హలో అండి, వెల్కమ్ టు స్మార్ట్ లేడీస్ మాట్లాడ్స్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు మన ఛానల్ వచ్చేసి హౌస్ వైఫ్కి ఇంట్లో ఉపయోగపడేటువంటి టిప్స్ అన్నీ కూడా చెప్తాను. వాచ్ చేయండి. నచ్చితే కనుక కంపల్సరీగా లైక్ చేయండి. అప్పుడే అనమాట నాకు అర్థమవుతుంది నా వీడియోస్ అన్నీ కూడా మీకు నచ్చుతున్నాయో లేదో అని. అలానే నచ్చితే కనుక కంపల్సరీగా సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, ఓకేనా? సో ముందుగా స్టవ్ ఆన్ చేసి ఒక వెడల్పాటి బౌల్ పెట్టేసుకొని మీరు ఏ ఐటమ్స్ అయితే క్లీన్ చేస్తున్నారో దానికి తగ్గట్టు క్వాంటిటీ తగ్గట్టు వాటర్ యాడ్ చేసుకోండి. నేను 2 టేబుల్ స్పూన్ సర్ఫ్ యాడ్ చేసుకున్నాను. ఏరియల్ ఉంది నా దగ్గర, ఏరియల్ యాడ్ చేసుకున్నాను. మీరు ఏ సర్ఫ్ అయినా యాడ్ చేసుకోవచ్చండి. అలానే 1 టేబుల్ స్పూను బేకింగ్ సోడా వేసుకోండి. 1 టేబుల్ స్పూను సాల్ట్ అనమాట, మనం కుక్ చేస్తాం చూసారా, కుకింగ్లో వాడే సాల్ట్. వెనిగర్ ఇది కూడా 1 టేబుల్ స్పూన్ సరిపోతుంది. ఇది కూల్ అయినాక మన స్ప్రే బాటిల్లో స్ప్రే పోసుకొని స్ప్రే చేసుకోవటమే. మన ఫ్రిడ్జ్ కానివ్వండి, అలానే గ్లాస్ ఐటమ్స్ కానివ్వండి, కిచెన్ టైల్స్ కానివ్వండి, బాత్రూమ్ టైల్స్ కానివ్వండి, అన్నిటినీ క్లీన్ చేసుకోవచ్చు అనమాట. నేను కొన్ని ఐటమ్స్ క్లీన్ చేసి మీకు వీడియోలో చూపిస్తాను, వాచ్ చేసేయండి. చక్కగా అండి, ఇదైతే బెస్ట్ మెథడ్ అనుకోవచ్చు. అసలు చాలా ఈజీగా రిమూవ్ అవుతున్నాయి అనమాట మరకలు కూడా. అలానే లాస్ట్లో వచ్చేసి 1 లెమన్ యాడ్ చేసుకోండి. లెమన్ కానీ వెనిగర్ కానీ ఈ రెండు ఏంటంటే ఏదైనా టైల్స్ మీద కొంచెం అవి డార్క్స్ కానీ ఏదైనా సరే మరకల్లాగా ఉంటాయి కదా, వాటన్నిటిని రిమూవ్ చేస్తుంది. ఒకసారి ఇలా కలిపేసుకొని ఇంకా స్ప్రే బాటిల్లో పోసుకోవటం మనం. అంటే ఇక్కడ స్ప్రే బాటిల్ అనేది ఇది మాది చిన్నవి, అసలు కనిపించలేదండి. అంటే అపార్ట్మెంట్ కదా, ఎప్పటికప్పుడు పారేస్తూ ఉంటాం అనమాట. ఇది మొక్కలకి పర్పస్ కోసం తీసుకొచ్చాము స్ప్రే బాటిల్, దానిలో యాడ్ చేసుకుంటున్నాను మీకు చూపించడం కోసం. మీ దగ్గర స్ప్రే బాటిల్ లేకపోతే గిన్నెలోనే ఉంచేసి, ఇప్పుడు మనం తయారు చేసాం కదా ఆ గిన్నెలో ఉంచేసి స్ప్రింకిల్ లాగా చల్లేసి మనం చక్కగా వాటన్నిటిని కూడా క్లీన్ చేసుకోవటమే. ఇంకా మన ఛానల్లో ముందు మనకి కబోర్డ్స్ ఉంటాయి చూసారా ఇంట్లో, ఆ కబోర్డ్స్ని కూడా ఏ విధంగా మనం ఆ లిక్విడ్ ఐటమ్ ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు, చక్కగా అవి మనం క్లీన్ చేసుకోవచ్చు అనేది టిప్స్ వస్తాయి, వాచ్ చేసేయండి. ముందుగా మనం చేసుకున్నటువంటి లిక్విడ్ ఐటమ్ అంతా కూడా ఇలా స్ప్రే చేసుకోండి. ఫ్రిడ్జ్ చూపిస్తున్నా ఫస్ట్. గ్లాస్ ఐటమ్స్ అన్నీ కూడా తీసేయడం ముందు ఇలా స్ప్రే చేయండి. ట్రస్ట్ మీ అండి, చాలా అంటే చాలా వండర్గా పనిచేస్తుంది అనమాట ఇది నాకు. ఇలా స్ప్రే చేసినాక స్పాంజీ కానీ లేదంటే ఏదైనా కాటన్ క్లాత్ లేదంటే స్మూత్ క్లాత్ అయినా సరే, మీ దగ్గర స్పాంజీ లేకపోయినా పర్వాలేదు, మనకి కాటన్ క్లాత్ ఉంటాయి కదా, ఒక చిన్న ముక్కని కట్ చేసుకొని ముందు మనం స్ప్రే చేసిన ఆ గ్లాస్ ఐటమ్స్ అన్నిటిని కూడా నీట్గా ఇలాగా స్క్రబ్బింగ్ చేసేయండి. మీకు అదే చూపిస్తున్నాను. స్ప్రే బాటిల్ లేకపోతే కనుక ఇలానే బౌల్లోనే ఉంచేసుకొని ఇలా స్క్రబ్బింగ్ చేసుకోండి అని. దీనిలో అన్నీ కూడా అవి ప్లేట్స్ అన్నీ కూడా తీసేసాను చూసారా. మనకు ఒక 5 మినిట్స్ అలాగా స్క్రబ్ చేస్తే చాలండి, ఎమ్మటే వైట్ వచ్చేస్తుంది అన్నమాట, చక్కగా రిమూవ్ అవుతాయి. ఇవి మన ఫ్రిడ్జ్లో పార్ట్స్ అన్నీ కూడా రిమూవ్ చేసుకోవచ్చండి. అయితే అవి వస్తే మనకి ఈజీగా కనుక రిమూవ్ అయితే ఓకేనండి, లేదంటే కనుక చేయొద్దు మీరు ఎవరు కూడా. ఎందుకంటే మేము ఫస్ట్ ఇదైతే న్యూ ఫ్రిడ్జ్ అనమాట మాది, కొత్త ఫ్రిడ్జ్. ఆ ఓల్డ్ ఫ్రిడ్జ్ మనం ఇలానే క్లీన్ చేసేటప్పుడు నాది బ్రేక్ అయిపోయింది అనమాట, ఆ గ్లాస్ ఎక్కడా దొరకలేదు. అందుకని ఇక్కడ నేను తీసాను చూసారా ఇందాక గ్లాస్ ఐటమ్, అది కనుక మీకు అక్కడ ఎక్కువ మరకలు ఉంటేనే రిమూవ్ చేసుకోండి, లేదంటే రిమూవ్ చేయకపోయినా పర్వాలేదు, మనకు టిష్యూ ద్వారా అయినా కూడా తీసుకోవచ్చు అనమాట, చక్కగా నీట్గా తుడుచుకోవచ్చు. ఈ ఫంగస్ అనేది ఎక్కువ ఫ్రిడ్జ్కి మనకి ఇట్లా చూపిస్తున్నాను చూసారా, ఈ రబ్బర్ సైడ్ మాత్రమే ఎక్కువ ఫంగస్ అనేది వస్తుందన్నమాట. సో వీటన్నిటిని కూడా చక్కగా రిమూవ్ చేసుకోవచ్చు మనం. ఇక్కడ మన చెయ్యి అనేది ఫింగర్ అనేది వెళ్ళదు కాబట్టి ఒక ఇయర్బడ్ తీసుకొని, ఇయర్బడ్ లేకపోతే మనకి ఇవి ఉంటాయి చూసారా, మ్యాచ్ బాక్స్ స్టిక్స్ ఉంటాయి చూసారా, దానికి ఒక కాటన్ దూది ఉంటుంది కదా, ఆ దూది యాడ్ చేసి ఇలాగ రిమూవ్ చేసుకోండి.
మనం అన్నీ పెట్టేస్తాం కాబట్టి ఫ్రిడ్జ్ అనేది నీట్గా ఉంచుకోవాలండి. లేదంటే ఫంగస్ వచ్చేసి బ్యాక్టీరియా ఫామ్ అవుతుంది. ఆ బ్యాక్టీరియా అనేది మనం పెట్టిన అన్నిటి ఫుడ్ ఐటమ్స్ అన్నిటి మీద ఫామ్ అవుతుందన్నమాట. అందుకే ఫ్రిడ్జ్ అనేది చాలా జాగ్రత్తగా ఉంచుకోవాలి మనం క్లీన్. సో వీటన్నిటి మీద కూడా చక్కగా క్లీన్ చేసుకున్నాను నేను. క్లీన్ చేసుకున్నాను ఇంకా వీటన్నిటిని కూడా. లాస్ట్లో వచ్చేసి వీటి ఫ్రంట్ ఉంటుంది కదా, ఫ్రిడ్జ్ ఫ్రంట్ డోర్ కూడా నీట్గా ఒక క్లాత్ తీసుకొని, కాటన్ క్లాత్ కానీ స్మూత్గా ఉన్న క్లాత్తో తుడిచేసుకోండి. చక్కగా నీట్గా వస్తుందన్నమాట. ఒక బకెట్లో వాటర్ తీసుకోండి, నార్మల్ వాటర్ అన్నమాట. ఏదైనా స్ప్రే చేసిన తర్వాత, స్క్రబ్బింగ్ చేసిన తర్వాత మాత్రమే తుడవండి, ఏ ఐటమ్ అయినా సరే. ఇలాగా చూసారా ఎంత నీట్గా వచ్చిందో. ఫ్రిడ్జ్ ఇన్సైడ్ కూడా చూడండి ఎంత నీట్గా వచ్చేసిందో. ఫస్ట్లో ఎలా ఉందో ఇప్పుడు చూడండి ఎంత నీట్గా వచ్చిందో. ఇంక ఇవన్నీ కూడా మనం నీట్గా అవన్నీ కూడా తుడిచిన తర్వాత వీటన్నిటిని ఆర్గనైజ్ చేసుకోవటమే. సరస్వతి విలేహ్యం అండి ఇది. ఇంకా ఫ్రిడ్జ్ ఆర్గనైజ్ అయిన తర్వాత ఇంకా గ్లాస్ ఐటమ్ అనమాట. చూసారా గ్లాస్ ఐటమ్ ఎట్లా మురిగ్గా ఉందో. మనం రోజు క్లీన్ చేసినా అంతే ఉంటాయండి. ఏదో ఒకటి పెట్టుకొని తింటూ ఉంటారు కాబట్టి పిల్లలు, అలానే మరకలు పడుతూ ఉంటాయి కదా. దీన్ని కూడా చక్కగా రిమూవ్ చేసుకోవచ్చు మనం. గ్లాస్ ఐటమ్స్ ఏదైనా సరే మీరు ఇట్లా టిష్యూ పేపర్తో తుడవండి, అంతేగాని తర్వాత టిష్యూ పేపర్తో తుడిచిన తర్వాత అప్పుడు క్లాత్తో తుడవండి, అంతేగాని డైరెక్ట్గా క్లాత్తో మాత్రం తుడవద్దు అసలు. టాప్ టు బాటమ్ ఇలా క్లీన్ చేసుకోండి గ్లాస్ ఐటము. గ్లాస్ ఐటమ్ని మనం క్లీన్ చేసేటప్పుడు చాలా సాఫ్ట్గా ఉండాలన్నమాట క్లాత్ అనేది. అప్పుడే చాలా నీట్గా వస్తుంది, అది బ్రేక్ కూడా అవ్వదండి. చూసారు కదా ఎంత నీట్గా వచ్చిందో. తర్వాత డైనింగ్ టేబుల్ అనమాట. ఈ డైనింగ్ టేబుల్ మీద ఎన్నో పెడుతూ ఉంటాం కాబట్టి మనకు తెలియని చిన్న చిన్న ఇన్సెక్ట్స్ కూడా ఫామ్ అవుతూ ఉంటాయండి. దీన్ని కూడా మనం చక్కగా నీట్గా క్లీన్ చేసుకోవచ్చు. ఇలాంటి ఐటమ్స్ మీద మనం స్క్రబ్బింగ్ కొంచెం గట్టిగానే చేయొచ్చు అనమాట. ఇలా స్క్రబ్బింగ్ చేసిన తర్వాత ఒక కాటన్ క్లాత్తో తుడిచేసుకోండి, నీట్గా ఉంటుందన్నమాట. చూసారు కదా ఎంత నీట్గా ఉందో. ఏ ఐటమ్స్ అనేది నీట్గా క్లీన్ చేసుకోవచ్చు అనేది ఇక్కడ చూపిస్తున్నానండి, వాచ్ చేసేయండి. ఇలాంటి జ్యూసెస్ కూడా మనం నీట్గా క్లీన్ చేసుకోవచ్చు అన్నమాట. వీటిని కూడా టిష్యూతోనే, ఇలాంటి కొంచెం గ్లాస్ ఐటమ్స్ని టిష్యూతో చక్కగా నీట్గా తుడుచుకోండి. తర్వాత ఒక కాటన్ క్లాత్తో తుడుచుకోండి. ఒకసారి మిక్సీ చూడండి ఎలా ఉందో, తుడిచినాక ఎలా ఉంటుందో మీరు అబ్జర్వ్ చేయండి. నేను చెప్పింది కరెక్టో లేదా అనేది మీకే అర్థమవుతుంది. చూడండి ఎంత డస్టీగా ఉందో. ఏదైనా ఒక పాత బ్రష్ తీసుకొని ఇలా చక్కగా నీట్గా రిమూవ్ చేయండి అక్కడ డస్ట్ అంతా కూడా. ఇది స్మూత్ ఐటమ్ కాదు కాబట్టి కొంచెం గట్టిగానే మనం ప్రెస్ చేయొచ్చు వీటిని.
ఫస్ట్ అయితే నేను ఒక షర్ఫ్ ఒక్కటే యాడ్ చేసి చేశానండి, రాలేదు అంత నీట్గా. తర్వాత వెనిగరు, అలానే లెమను, బేకింగ్ సోడా, మామూలు ఆర్డినరీ సాల్ట్ మనం ఉపయోగిస్తాం కదా, అది ఇవన్నీ వేస్తే చక్కగా నీట్గా వచ్చినాయి అనమాట. తర్వాత మన ఫింగరు వెళ్ళలేని ప్లేస్లో వచ్చేసి ఇలా ఇయర్బడ్ తీసుకొని రిమూవ్ చేసుకోవడమే. తర్వాత ఒక క్లాత్ తీసుకొని తుడిచేసుకోండి. చూసారు కదా ఎంత నీట్గా వచ్చిందో. అలానే టేబుల్ టాప్ గ్రైండర్, ఇంకా వీడియోలు ఎంత ఎక్కువ అవుతుందని చెప్పి నేను ఇంకా చూపించలేదు. టేబుల్ టాప్ గ్రైండర్ కానివ్వండి, అలానే ఇవి ఉంటాయి చూసారా మనకి టీవీ కానివ్వండి, అవి గ్రైండర్ కానీ పెద్ద గ్రైండర్స్ ఉంటాయి చూసారా, అవి ఏమైనా మనం క్లీన్ చేసుకోవచ్చు అనమాట నీట్గా. హోమ్ డెకార్ ఐటమ్స్ కూడా నీట్గా, ఇది టైల్స్ అండి, బుద్ధుడు అనమాట ఇది. అలానే కొంతమంది ఇళ్ళల్లో ఉంటాయి కదా సాయిబాబా కానీ, అయ్యప్ప స్వామి కానీ, శివుడు కానీ ఇలా ఉంటాయి కదా, వాటిని కూడా నీట్గా రిమూవ్ చేసుకోవచ్చు అనమాట మనం. ఐ హోప్ ఈ వీడియో నచ్చితే కంపల్సరీగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. కొత్తగా ఎవరైనా సరే చూస్తుంటే సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్ బాయ్. ఇవి వచ్చేసి బాత్రూమ్ టైల్స్ అనమాట. వీడియోలు ఎంత ఎక్కువ అవుతుందని పెట్టలేదండి, కానీ నీట్గా వచ్చినాయి.